เด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ ดวงใจไทยทุกดวงขอภักดี ขอถวายรักนี้ นิรันดร์ แด่พระพันปีหลวง เพราะฉะนั้นจาวพุทธตี้แท้จริงจะต้องมีตาน มีศีล มีภาวนา จึงจะครบบริบูรณ์ สิ่งตี้เป๋นสาระเป๋นประโยชน์นั้นบ่ใค่เอากั๋น ไปเอาสิ่งตี้มันม่วนๆ มันงัน คล้ายๆ กับว่าบ้าบุญกั๋น พระสงฆ์ พระตุ๊เจ้าต๋นใดเยียะแปลกๆ อย่างเนี้ย เป๋นต้นว่าลอยกระทงลอยฟ้ากา ซื้อลูกโป่งไปป่อยอย่างหมู่เนี้ย อันนี้มันเป๋นเปลือกมัน เป๋นกะพี้มัน ยังบ่ถูกต้องเตื้อ สร้างแต่วัตถุเกิดขึ้น เกิดขึ้นเงินเป๋น 10 ล้าน 20 ล้าน ประโยชน์ตี้จะพึงได้นั้นก็คือ หื้อคนมาศึกษาพระพุทธศาสนา บ่มี โบสถ์งาม ราคาเป๋นหลายล้าน วิหารงาม กุฏิงาม ไม้ทุงเป๋นต้น เป๋นต้น นำมาเป๋นเสา ศาลากาวิจิตรพิสดาร แล้วบ่ได้ใจ๊ประโยชน์อะหยัง หื้อเกิดมรรคเกิดผลขึ้น เพราะศรัทธาเฮาไปแสวงหาบุญด้วยก๋านตานอย่างเดียว อันนี้ก็ขอหื้อปี้น้องตังหลายได้จดจ๋ำไว้ สิ่งตี้มันเที่ยงแท้แน่นอนนั้นก็คือ ฝึกต๋นหัดต๋นหื้อเป๋นคนดีของตั๋วเอง ของครอบครัว ของสังคม บ่ทะเลาะเบาะแว้งกั๋น บ่ไล่บุบไล่ตี๋กั๋น คนต่างบ้านต่างเมืองเปิ้นมาแอ่ว ลู่กระเป๋ากา บุบเปิ้นกา อะหยังกาหมู่นี้เป๋นต้น เปิ้นว่ายังมีความเข้าใจ๋ผิดอยู่นักอยู่ ฟังแล้วน่าเอามาเล่าหื้อปี้น้องตังหลายฟัง วันนี้จะได้นำเอากำว่า งัวลืมตี๋น หาแล้วได้นำเอากำว่า งัวสันหลังหวาก หานี้จะได้เอากำว่า งัวลืมตี๋น ห่านี่เป๋นเหมือนกับห่าฝนน่ะ ตกลงมาเป๋นกำเป๋นกำเนี่ย หาแล้ว ห่านี้ งัวลืมตี๋นนี่หมายความว่าอย่างใด เตียวไปไหนมาไหนได้ก็เพราะตี๋น จะไปกิ๋นหญ้าก็เพราะตี๋น จะได้กิ๋นน้ำก็เพราะตี๋น จะเตียวหาแหล่งก็เพราะตี๋น แต่เวลามันเจ็บมันปวดมา ไปด่าตี๋น เดือดหื้อตี๋น ว่าตี๋นบ่จ้วยบ่เหลือหยังมัน เป๋นภาระของมัน หื้อมันเจ็บมันปวด อันนี้เป๋นกำโบราณเปิ้นว่าไว้ กำกำนี้หมายความว่าอย่างใด หมายความว่าคนเฮานี่ลืมไป ว่าเฮาได้กิ๋นได้อยู่ ได้นอนได้นั่ง ตึงวันตึงวันนี้เพราะใผ เพราะว่าจะมีภาระสักหน้อยนึ่งก็เดือด เฮาได้ฮิได้หาได้ก๊าได้ขาย เข้าบ้านมาตึงวันตึงวัน เฮือนหลังนี้ใผแป๋ง ตี้บ้านตี้ตี้เฮาอยู่เนี่ย ใผเป๋นคนซื้อไว้แล้วหื้อเฮาได้อยู่ พอมามีภาระน้อยเดียวบ่ดายเดือด บ่ได้ฮิดี บ่ได้หาดี เมาเป๋นภาระกับคนนั้นคนนี้ เกยหันมาหลายรายแล้ว คนจาอี้นี่ขอเมตต๋าเน่อ อนาคตเฮายังมีแถมไก๋อยู่ มันจะบ่เจริญรุ่งเรือง ฮิบ่มา ก๊าบ่ขึ้น เจ็บป่วยออดๆ แอดๆ เพราะว่าปาปกรรมมาสนองเมื่อลุน บางรายด่าเผียป้อด่าเผียแม่ ขึ้นกูขึ้นมึงใส่ป้อใส่แม่ เกิดมาได้เพราะใผ หูต๋าตี๋นมือ หูดังปาก เตียวได้มาได้ใหญ่ได้เพราะใผ ลืมไปเหียแล้ว มิ่งขึ้นมาด่าป้อด่าแม่ เป๋นกูเป๋นมึง เป๋นไอเป๋นบา ยังบ่ปอ ค่ำป้อค่ำแม่ตวยแถม จ๋นอยู่บ่ได้ กึ๊ดเหียทีๆ เน่อ เปิ้นว่าเป๋นงัวลืมตี๋น ลืมตี้อยู่ตี้อาศัย ได้อยู่ได้กิ๋นได้เพราะใผ เวลาป้อเวลาแม่เจ็บป่วยอย่างน้อยนึ่ง บ่นเดือด บ่ได้อยู่ดีกิ๋นดี เมาเฝ้าคนเฒ่าคนแก่ เมาฮิหาก็บ่ได้ฮิบ่ได้หา อะหยังหมู่นี้เป๋นต้น อันนี้ฝากปี้น้องตังหลายไว้ ถ้ามีก็พยายามแก้ไขเหีย นึกเถิงว่าเฮาได้อยู่ได้กิ๋นได้ใจ๊ได้สอยเถิงวันนี้เพราะใผ ถ้ามันมีหื้อแก้ไข ถ้าบ่มีก็อย่าไปหื้อมันเกิดมีกับตั๋ว มันเป๋นบุพกรรมตี้ได้สร้างกั๋นมา มีป้อหนานป้อหนานนึ่งมาอู้กับตุ๊ลุงว่า บ้านตี้ป้อหนานอยู่นะ มีละอ่อน มันค่ำป้อค่ำแม่มัน ด่าป้อด่าแม่มัน โอ้ คนเฒ่าก็บ่ฮู้จะเยียะจาใดแล้ว เอาไปอบรมบ่มนิสัยตี้ไหนก็บ่ได้ มันเป๋นอะหยังมาเกิดบ่ฮู้ ลืมตี๋น ลืมตี้มันได้อยู่ได้กิ๋นมากับใผ มันลืม มันด่าได้ด่าเอา เจ็บเป๋นหยังก็บ่ใค่เฝ้า บ่ใค่ผ่อใค่กอย เอาจ๋นคนเฒ่าสองคนนั้นตี้เป๋นป้อเป๋นแม่ต๋าย ต๋ายละมัน ก็เลยมีทรัพย์สมบัติ ไปเอาเมีย ได้เมียแล้วบ่ แต่งงานแล้วบ่มีลูกกับกั๋น ไปขอลูกคนอื่นเอามาเลี้ยง ปรากฏว่าไอ้น้อยคนนี้ใหญ่ขึ้นมา เยียะอย่างเดียวกั๋นตี้มันเยียะหื้อป้อหื้อแม่ เกินกว่านั้นแถมก่อน ป้อแม่ว่า โอ้ เอาลูกมาเลี้ยง หื้อลูกได้อยู่ดีมีสุข ฮาบ่ใจ้ใค่มาโล สูไปเอาฮามาเยียะหยัง ว่าเดี๋ยวขนาดนั้น ป้อหนานคนนั้นต๋ายไปละ ป้อหนานนี้ ถ้าใผใค่ฮู้มาถามตุ๊ลุง โดยโทรศัพท์มาก็ได้ เอ๊ะ หันแก่เข้าแก่เข้านี่ นึกเถิงพุทธภาษิต เปิ้นว่าเวรย่อมระงับด้วยการไม่จองเวร เวรนี่นะ ระงับได้ด้วยก๋านบ่จองเวร ตี้พุทธภาษิตเปิ้นว่าไว้ ก็เลยตัดสินใจ๋ฮ้องสามคนป้อแม่ลูกนั้นมาอู้ บ่ได้ฮ้องอี้แล้ว ไปหาเขากำแล้ว ไปเถิงบ้านเถิงจอง ตัดสินใจ๋ เขาจะจังก็จ้างเต๊อะ จะใดก็จ้างเต๊อะ สามคนนั้นก็ถามป้อหนานมาหยัง ป้อหนานมีเรื่องอยู่อย่างนะ ก็เลยอู้หื้อฟังต่างๆ นานา บ่าน้อยนี่ เมื่อมัน ป้อแม่มันมี มันค่ำป้อค่ำแม่มันอย่างเงี้ย แล้วก็เอาลูกเปิ้นมาเลี้ยงก็อย่างเดียวกั๋น มาเพะป้อจะทำหื้อ ไปแป๋งสวยดอกมาสามสวย ป้อจะตัดกรรมตัดเวรเหียเน่อ ไอ้ลูกคนนี้ต่อไปก็จะไปด่าป้อด่าแม่ อย่าไปป้อแม่ลำบากลำบน เอาสวยดอกมารวมๆ กั๋น แล้วก็เอามาทำพิธีตัด ฝ้ายแบ่งไปคนตี้คนตาง เปิ้นบอกว่าตั้งป้อหนานเยียะมานั้น ไอ้น้อยคนนี้ก็บ่ใค่ด่าเต้าใดละ มีอยู่พ่อง แล้วมันเบาไป ตัดกรรมตัดเวรกั๋น อันนี้เป๋นพิธีกรรมบ่ดาย ถ้าฟังตุ๊ลุงแล้ว เฮาย้างเหียต๋านะ ตังป้อตังแม่ก็บ่ปากนักอะ บ่ว่าหยังหื้อมันนัก เมินไปเมินไปก็ดีขึ้นไปเอง ตัดกรรมตัดเวรได้ ปี้น้องตังหลาย ใผคนใดคนนึ่ง ถ้ามีอย่างอี้จะไปเป๋นงัวลืมตี๋น กึ๊ดหาคุณงามความดีของเปิ้นเหียพ่อง อย่าไปกึ๊ดกับตั๋วอย่างเดียว บ้านก็บ้านเปิ้นนะแป๋งมา เฮาก็ได้สืบได้อยู่บ้านเปิ้นนั้นน่ะ ตี้ดินก็ของเปิ้นนั้นละ เฮากึ๊ดอย่างอี้แล้วเฮาจะใจ๋อ่อนลงไป เฮาจะบ่ด่าบ่ว่าหยังหื้อเปิ้น จะใจ๋อ่อน บาปกรรมก็จะบ่ติดตั๋วเอง เอาละ โยมตังหลาย งัวลืมตี๋นก็ยังมีแถมอยู่ มันจะยาวล้ำไป ตุ๊ลุงได้อธิบายมาเถิงข้อ 8 2 วันติดกั๋น บ่เบียดเบียนกั๋น เจ้าฟ้ามหากษัตริย์แต่ก่อนนี้ยังไล่คุบจิงเอาประเทศต่างๆ เมืองต่างๆ เอามาเป๋นเมืองของตั๋วเอง เข้าอยู่ในเขตปกครองของตั๋วเอง เก็บเอาภาษีอากรก้านาก้าหยังมา เอามาบำรุงบำเรอตั๋วเก่า มหากษัตริย์เฮานี้ตั้งอยู่ในธรรมในพระพุทธศาสนา บ่เบียดเบียนใผ ยังเอาหื้อแถมก่อน คนตี้มีศรัทธายังมอบตี้ดิน มอบโฉนดหื้อพระเทพพ่อง ในหลวงพ่อง พระราชินี เปิ้นก็เอามาเป๋นประโยชน์กับบ้านกับเมืองต่อไป วันนี้จะได้อธิบายข้อตี้แปด ว่าขันติ แปลว่าความอดทน ขันติ ธีรัสสะ ลังกาโร ความอดทนเป๋นเครื่องประดับของนักปราชญ์ ความอดทนนี่นะ ในหลวงนี่อดทนขนาดนัก ไปกู้ซอกกู้มุม ภาคกลาง ภาคอีสาน ภาคใต้ ภาคเหนือ ตะวันออก ภาคใต้สุดปู้น ไปหมดกู้ตี้กู้ตาง มีความอดความทน หน้าตี้อยู่นั่งอยู่ในห้องแอร์ เล่นดนตรีกา อะหยังกา กิ๋นๆ อยู่ๆ สบายแล้ว เปิ้นบ่อยู่บ่ดาย พระราชินีเถิงเวลามาก็ออกไป มาภูพิงค์พ่อง ไปภูพานพ่อง ไปทักษิณราชนิเวศน์พ่อง ไปเปื้อไปผ่อไปกอยศิลปาชีพของจาวบ้านจาวจอง มีความอดความทน ในตางพระพุทธศาสนานี่แบ่งความอดทนไว้อยู่สามอย่าง นึ่ง ทนลำบาก สอง ทนตรากตรำ สาม ทนต่อความเจ็บใจ๋ นี่ความทนในตางพุทธศาสนา จ๋ำไว้เน่อ ขอหื้อปฏิบัติธรรมเต๊อะ สันติภาพจะเกิดขึ้นแน่นอน บ่ต้องว่าประเทศละ ในโลกนี้ก็สันติภาพ ก๋านสร้างอาวุธยุทโธภัณฑ์นักเต้าใด เป๋นเหตุหื้อเกิดความวุ่นวายนักขึ้นเต้าอั้น ถ้าสันติภาพเกิดขึ้นเพราะก๋านปฏิบัติธรรม มีความอดความทนต่อกั๋น บ้านครอบครัวนั้นก็มีความสุข ตั๋วเองเฮาก็มีความสุข ตี้เฮาตุ๊กข์ตึงวันตึงวันก็เพราะบ่มีความอด บ่มีความทน ตี้เฮาได้กิ๋นเงินเดือนตึงวันตึงวันก็เพราะความอดทน เมื่อน้อยๆ เฮียนหนังสือ ปฏิบัติงาน ตุ๊กข์ยากลำบากเต้าใด อดเอา ในตี้สุดมาก็จบปริญญากั๋น ได้ทำก๋านทำงาน ได้เงินได้ทองกั๋นมา ไปหันครอบครัวบางครอบครัวนั้น โอ้ ตุ๊กข์ยากลำบากลำบน ก๊าๆ ขายๆ เอาสะปะสะปืน ลูกมาเกิด ส่งลูกเข้าฮ่ำเข้าเฮียน อดทนเอา ทนลำบากต่อก๋านต่องานน่ะ พอลูกจบขึ้นมา ได้ทำงาน บ่กี่วันกี่เดือนเนี่ย ฮู้อยู่ ละอ่อนตี้ได้ทำงาน เฮาหลับต๋ายังกึ๊ดได้อยู่ มันเล่นต๋ามวัดนำเนี่ย วันนั้นเอารถมาเจิม รถเก๋งโตโยต้า แถมซ้ำ มาตึงป้อตึงลูก ป้อมันบ่ได้ขี่ ลูกมันได้ขี่รถเก๋ง เพราะความอดทนของป้อของแม่ของลูก ตี้ได้ศึกษาเล่าเรียน ซื้อหื้อลูกไปทำงาน ป้อแม่ก็อยู่อย่างเก่านั้นน่ะ เฮือนหลังเก่านะ เฮือนหลังตี้ป้ออุ๊ยแม่อุ๊ยแป๋งไว้นะ ละอ่อนอายุ 20 ป๋ายได้ขี่รถเก๋งแล้ว เพราะความอดทน ในหลวงของเฮานี่ทน อดทนกู้สิ่งกู้อย่าง ลำบากเปื้อประสบนิกรของเปิ้น ต๋ามธรรมดาผู้นำของประเทศชาติบ้านเมืองจะต้องเสวยความสุขอยู่ในฮั้วในวัง อันนี้บ่เอา ออกบ้านออกเมือง จ้วยจาวบ้านจาวเมือง เพราะฉะนั้นเฮาตังหลายจึงปากั๋นปฏิบัติธรรม เปื้อในหลวงของเฮา เปื้อเจ้าฟ้ามหากษัตริย์ของเฮา เพราะเปิ้นเป๋นคนตี้มีความอดทนปฏิบัติธรรม ถ้าบ่ปฏิบัติธรรมแล้ว บ่มีความอดทนแล้ว เปิ้นเกยอยู่เมืองนอกเมืองนาปู้น มีความสุขตางก๋ายนี่นักเหลือเฮาเป๋นหมื่นเต้าแสนเต้า บ่ขึ้นดอยบ่ลอยห้วยหยัง เอาง่ายๆ เนี่ย อำเภอแม่ริมเนี่ย ใผนึกใผฝันพ่อง สถานที่ท่องเที่ยวจะเกิดขึ้นในต๋ำบลดอนแก้ว อำเภอแม่ริมเนี่ย อะหยังใผกึ๊ดได้ก็ ห้วยตึงเฒ่า คนปากั๋นมาพักมาผ่อน หน้าฮ้อน มันฮ้อน ปากั๋นมาอาบน้ำ มาเล่นน้ำห้วยตึงเฒ่า รื่นเริงหรรษา เกิดเพราะใผห้วยตึงเฒ่า เพราะเจ้าฟ้ามหากษัตริย์นะมีความด้นดั้น คนในต๋ำบลดอนแก้วเกิดมายังบ่เกยหันห้วยตึงเฒ่ากำเตื้อ แต่เปิ้นอยู่ในเมืองกรุง กรุงเทพกรุงธันมาหัน หันแล้วก็มีความคิด เกิ้งน้ำไว้ กั้นเขื่อนไว้ เอาป๋ามาป่อย หื้อคนได้ล่าหากิ๋นป๋าในเขื่อนห้วยตึงเฒ่า แล้วก็จาวบ้านจาวจองก็ได้อาศัยเลี้ยงชีพตึงวันตึงวันนี่ ตั้งร้านอาหาร คนไปซื้อกั๋น กิ๋นกั๋น ม่วนกั๋น สนุกเพลิดเพลิน แล้วบ่ได้กึ๊ดว่าใผนี่เป๋นคนมาแป๋งมาใฝ่ครั้งแรก เฮาได้มาประกอบอาชีพตี้นี่ บ่มีใผเกยกึ๊ดเลย เกิดจากน้ำบ่าน้ำแฮง เหงื่อทุกหยาดหยดของในหลวงตี้โด้นดั้นมากั้นเขื่อนไว้อย่างน้อยๆ นะ ตี้แม่ริมเนี่ย ต่อไปตังสันก๋ำแปงแถม ตี้ดอยสะเก็ดแถม แม่ฮ่องไคร้ เวลานี้แขกบ้านแขกเมืองมาเป๋นตี้เชิดชู นกหนูปู๋ป๋าก็ได้อยู่ ป่านี่ห้วยฮ่องไคร้มีเผียวเสือ เผียวเก้ง เผียวกวาง เผียวฟานปู๊น ถ้าในหลวงบ่มากึ๊ดแล้ว บ่านนี้บ่มีแล้ว จาวบ้านจาวจองก็จะเผี้ยวจะถางจะอยู่กั๋น ไปสร้างรีสอร์ท สร้างตึกกั๋น แป๋งสนามกอล์ฟกั๋น แป๋งสนามบาสกั๋น เล่นกั๋น สำหรับคนตี้มั่งมีสีสุข ในหลวงเปิ้นบ่ได้ไปกึ๊ดอย่างอั้น เซาะตี้ไว้ ไว้กักน้ำไว้หื้อคนได้ทำเกษตร โอ้ มีกู้ตี้กู้ตาง บ่สามารถตี้จะนำมาบรรยายตี้นี่ได้ เพราะพระเจ้าแผ่นดินปฏิบัติต๋ามหลักเนี้ย ทศพิธราชธรรม อันนี้เรียกว่าทนลำบาก จะใก้จะไก๋จะใดก็ต๋าม ต๋ามตี้เฮาหัน ไปหมด แม่ฮ่องสอนก็ไป เจ้าฟ้ามหากษัตริย์ก็ไป มีเจ้าฟ้าหญิงองค์ใดบ่ฮู้ไปหัน แม่ก๊าเอาเขียดแลวมาขาย อดบ่ได้ก็เลยไปถาม แม่ค้าขายยังไงนี่ แม่ค้าก็ใค่อู้ราชาศัพท์ตวยเปิ้นนะเนาะ มันบ่ฮู้เรื่องก็อู้ไปเรื่อยนะ ไอ้ตั๋วตี้เสด็จไปเสด็จมานี่ก็แพงหน่อยเจ้าค่ะ ตั๋วตี้วิ่งไปวิ่งมานี่นะ แพงหน่อย ไอ้ตั๋วตี้สวรรคตแล้วก็ถูกหน่อยเจ้าค่ะ ตั๋วตี้ต๋ายก็ถูกหน่อย ตั๋วตี้วิ่งไปวิ่งมาก็แปงหน่อย ตี้เสด็จไปเสด็จมานี่ก็แพงหน่อย ตี้สวรรคตแล้วก็ถูกหน่อย อันนี้มันเป๋นความจริงนะ ตี้ตุ๊ลุงนำมาเสนอ ลูกเต้าหลานเหลนปี้น้องเฮาตังหลาย ได้ฟังตี้ตุ๊ลุงนำมาเสนอนี้ ขอหื้อมีความอดกับกั๋น ทนต่อความลำบาก จะไปบ่น จะไปเดือด ต๋าเฮาหันเฮายังใค่ได้อยู่ ต๊องไหม้เฮาใค่กิ๋นอยู่ ต้องอดต้องทนเอา เงินคำอยู่ตี้ยาก ฮากไม้อยู่ตี้แข็ง จะไปฟั่งสบายเตื้อ วันนี้ตุ๊ลุงได้นำมาเสนอเรื่องความอดทนได้ข้อเดียว ทนลำบาก ลำบากต่อก๋านต่องาน ทุกอย่าง อยู่กับป้อเมียแม่เมียก็ทนเอา กระทบกระเทือนกั๋นพ่องก็อดเอา หื้อมันป๊นไปเหียเป๋นวันเป๋นวัน จะไปแสดงอะหยังออกมาจ๋นเกิดเรื่องเกิดราว หื้อมีความอดความทนเอา ถ้าเกิดเรื่องเกิดราวกั๋นมาแล้วก็มันก็ไปใหญ่ มันบ่เดินไปต๋ามวิถีของมัน ใค่รวยตางลัด ก๊าๆ ขายๆ ดีๆ บ่เอาเนี่ย มันรวยจ๊าเนี่ย ปีกไปขายของเถื่อน อาวุธเถื่อน ยาเถื่อน ยาบ้า มันขาดตอนไปในก๋านฮิก๋านหา จะเอาหยังเป๋นล้ำเป๋นเหลือ มอกอยู่มอกกิ๋นตึงวันตึงวันก็ปอแล้ว ย้างเหียเต๊อะ บ่ถ้าเยียะ บ่ถ้าทำมันละ ของมันนอกกฎหมาย นอกศีล นอกธรรม มันตึงตึกต๋ายนะ คนจะใดก็ตึงตึกต๋ายนะ โฮงพยาบาลก็ยังมีอยู่ จะไปหวังร่ำรวยตางลัด ไปลักไปจกของเปิ้น ไปจี้ไปปล้นของเปิ้น มันฮ้ายเหลือเก่าก่อน ทนเอาเต๊อะ ทนฮิทนหาเอาเต๊อะ ลูกเต้าหลานเหลน เอาแล้ว บ่าเดี่ยวนี้ 6 โมงเกิ่งป๋ายแล้ว ใผยังบ่ลุก ลุกเหียเน่อ ลุกเน่อ ลุกเจ๊าๆ จะไปลุกขวาย มันจะบ่ตันก๋านตันงานหยังนะ อันนี้ว่าสำหรับคนตี้ลุกขวาย คนลุกเจ๊าเปิ้นก็ลุกตั้งแต่เจ๊าแล้ว เยียะก๋านเยียะงานกั๋นแล้ว ฟังตุ๊ลุงอู้ตวย จะพยายามเป๋นขวัญอกขวัญใจ๋ของปี้น้องตังหลาย นำธรรมมาปฏิบัติ เพราะว่าก๋านนับถือพระพุทธศาสนานี้บ่ใจ้ว่าหื้อกิ๋นหื้อตานอย่างเดียวนะ ไปวัดไปวา ไปส่งเข้าวัด ไปใส่บาตรญาติปกยังบ่ปอเตื้อนะ ยังบ่ปอเตื้อ เป๋นตานามัย ตานแต่อี้ยังบ่เตื้อเตื้อ ตี้จะเถิงความสุขแต๊ๆ จริง ตานะปารมี ตานะอุปปารมี ตานะปรมัตถปารมี ทำกำอยู่ สองจั๊นสามจั๊นก่อน บ่ใจ้กามอกใส่บาตร กามอกตานขันข้าว ในกามอกทำบุญโลงศพ มอกไถ่ถอนจีวิตสัตว์นี่จะมีความสุขยังบ่เตื้อเตื้อ ยังเป๋นก๋านเริ่มต้นอยู่ พญาเวสสันตระหื้อตานเจ้าจารีน้องกัณหาแก่ปู่พราหมณ์เฒ่า เฆี่ยนตี๋สองหน้าสองต๋าก็มีความอดทนเอาไปจ๋นป๊นหูป๊นต๋า พญาอินตาส่องต๋าติ๊บลงมาว่าพระเวสสันดรหื้อตานลูก เมียบ่ได้หื้อตาน แปลงตั๋วเป๋นพราหมณ์มาขอนางมาทีแต๊ ในจาติเมื่อเป๋นพญาเวสสันตระ ก่อนยังบ่ตรัสฮู้ผญาสัพพัญญูตญาณเตื้อ ปิ๊กมาเสวยบ้านเสวยเมืองอย่างเก่าอย่างเดิมอยู่ ตานของเฮามอกอี้นี่ หื้อภูมิใจ๋ไว้ปอฮ้ายปอดีฟั่งเตื้อ มอกเอาเสาต้นนึ่งกา เอาขื่ออันนึ่งกา เอาแป๋อันนึ่งกา เจาะฟ้าปันลมกา ยังบ่เตื้อเตื้อ ยังบ่กระเต๊อะกระเติ้งเตื้อ กระเต๊อะกระเติ้งเตื้อ ยังจะต้องตานต่อไปแถม ตานะปารมี ตานะอุปปารมี ตานขั้นตี้สอง ปรมัตถะแถม แม้แต่จีวิตจิตใจ๋หัวใจ๋ก็จะควักหื้อเป๋นตาน เลือดในก๋ายก็บริจาคหื้อกาชาดเป๋นตาน อมิสตาน อภัยตาน ธรรมตาน มีหลายอย่างอยู่ ป้อออกแม่ออก เฮียนไปเต๊อะ เฮียนธรรมะไปตึงวันตึงวันเต๊อะ เฮาจะได้มีความฮู้ความเข้าใจ๋ในธรรมะลึกซึ้งขึ้น ตุ๊ลุงนำมาเสนอหื้อฟัง เปื้อแก้ความข้องอกข้องใจ๋ หื้อปี้น้องตังหลายได้จ้วยกั๋นปฏิบัติแบบรากหญ้าเนี่ย แบบธรรมดาธรรมดาเนี่ย บ่เอาอะหยังอย่างอื่นเตื้อ เมื่อเฮาฝึกหัดมื้อนี้ศีลห้าได้ครบแล้วก็ก้อยเอาขั้นต่อไปแถม ขอบคุณยินดีกับกู้คนกู้คนเน่อตี้ฮับฟังรายก๋านนี้นะ เมื่อเจ๊าจ๋ำเอาไว้บอกหื้อปี้หื้อน้องหื้อลูกหื้อหลาน ตุ๊ลุงก็จะเตสน์ไปเนี่ยระดับเนี้ย เพราะว่ามีความฮู้แค่เนี้ย บ่เอาสูงเต้าใด บางคนเปิ้นบอกหื้อลูกศิษย์เปิ้นมาอู้ตุ๊ลุงฟังว่า อาตมาทำไม่ได้ แบบพระแบบเนี้ย เทศน์แบบเนี้ยทำไม่ได้ว่ะ เปิ้นบ่เข้าใจ๋เฮา เปิ้นจะเตสน์จั๊นปู๊นน่ะ สวรรค์จั๊นฟ้าปู๊นน่ะ เตสน์อย่างเฮานี่เตสน์บ่ได้ แต่ได้ยินคนตี้โทรศัพท์เข้ามาหาตุ๊ลุงเนี่ย มันภาคภูมิใจ๋ดีใจ๋ตวย แสดงว่าคนยังหุมยังชอบอยู่ เพราะเฮานี่ก่ำลังศึกษาเล่าเรียนกั๋น เฮียนแบบพระธรรมวินัยกั๋น ปฏิบัติธรรมกั๋น ก็จะใดจะใดก็ต๋ามเต๊อะ มันบ่ฮู้ว่าจะเยียะจะใดละ คนเฮานี่มันมีหลายประเภท บ่าต๋าเสือเหม็นอยู่หั้นแล้วจะมากิ๋น กิ๋นกับข้าวตวยซ้ำก็มี เฮาก็จ้วยหยังกั๋นบ่ได้ สำหรับวันนี้ก็ตุ๊ลุงจะย้างเหียก่อนเนาะ วันพูกค่อยมาปะกั๋นใหม่ อยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ ยกมือไหว้เน่อ จะปั๋นปอนละ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า อย่ามัวแต่เมา ดื่มเหล้าเล่นการพนัน คนเขาดูถูก ว่าพ่อขี้เกียจทำงาน ใช้ ชาวบ้านรังเกียจเดียดฉัน ต่างประจานคุณพ่อสิ้นดี สงสารคุณแม่ ลำบากแท้หาเงินมาให้ ได้มาเท่าใด พ่อใช้จนหมดไม่มี ขัดสนจนยาก ลำบากข้นแค้นเต็มที อนาคตของลูกริบหรี่ ความหวังที่มีมืดมน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่ หากไม่แก้ความจน แม่เตือนพ่อด่า ตบตีแม่เสียจน ชอกช้ำระกำหมองหม่น ซ้ำถูกคนเขานินทา กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า หากมัวแต่เมา คนเขายังหมิ่นเรื่อยมา กลับตัวเสียใหม่ กลับใจมาพัฒนา พ่อจ๋าจะมีคุณค่า เลิกดื่มสุรา เลิกการพนัน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่ หากไม่แก้ความจน แม่เตือนพ่อด่า ตบตีแม่เสียจน ชอกช้ำระกำหมองหม่น ซ้ำถูกคนเขานินทา กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า หากมัวแต่เมา คนเขายังหมิ่นเรื่อยมา กลับตัวเสียใหม่ กลับใจมาพัฒนา พ่อจ๋าจะมีคุณค่า เลิกดื่มสุรา เลิกการพนัน โชคดีที่สุดได้เกิดในพุทธศาสนา เรามีองค์พระสัมมา เป็นศาสดาแห่งการหลุดพ้น เวียนว่ายตายเกิด ภพภูมิกำเนิด เกิดกายวกวน เป็นเดรัจฉานเปรตคน ตามจิตกุศลบาปบุญที่ทำ ไม่กลับมาเกิดเป็นธรรมประเสริฐ พระพุทธเจ้าทรงตรัสรู้สอนเรา ให้เข้าใจในผลของกรรม กรรมดีหรือชั่ว พึงรู้ตัวก่อนการกระทำ บันทึกรหัสความจำ วัดผลกรรมที่เจตนา ต้องการหลุดพ้น วังวนของกฎแห่งกรรม ตั้งใจศึกษาหลักธรรม คำสอนขององค์สัมมา สำคัญที่สุด หัวใจชาวพุทธคือความศรัทธา ศีล สมาธิ ปัญญา เกิดเวทนาวัฏสงสาร พ้นทุกข์ไม่ยาก หากหมั่นฝึกจิตกายใจ เห็นโลภโกรธหลงคือภัย มาสนใจสร้างบุญให้ทาน สวดมนต์ไหว้พระ เพียรภาวนาเข้ากรรมฐาน ตามองค์สัมโพธิญาณ เห็นทางนิพพานพ้นภัย ต้องการหลุดพ้น วังวนของกฎแห่งกรรม ตั้งใจศึกษาหลักธรรม คำสอนขององค์สัมมา สำคัญที่สุด หัวใจชาวพุทธคือความศรัทธา ศีล สมาธิ ปัญญา เกิดเวทนาวัฏสงสาร พ้นทุกข์ไม่ยาก หากหมั่นฝึกจิตกายใจ เห็นโลภโกรธหลงคือภัย มาสนใจสร้างบุญให้ทาน สวดมนต์ไหว้พระ เพียรภาวนาเข้ากรรมฐาน ตามองค์สัมโพธิญาณ เห็นทางนิพพานพ้นภัย พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรมผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เปรียบเทียบเขาเทียบเรา